হ্যালো গাইস, আসসালামু আলাইকুম। ঘুম থাকি উঠে রুম ওখান ঠিক করি লাইলাম, ঝাড়ু বাড়ু মারিয়া ডিউটিত যাইবার লাগি রেডি অইয়ার। ডিউটিত গেছি গি অখন ভাই খালি সবসময় কইন তানরে একগু ভিডিও বানাইতাম, তানরে লইয়া ভিডিও বানাইতাম। বাদে এসএসজি একগু আসলো, এসএসজি গু করিয়া এক্সরে অইতো, অখন তানর লগে দেখো কিতা করিয়ার, তানরে তোরা হেল্প করা লাগের না। তানরে লইয়া ভিডিও বানাই, কইও আমার ভাইরে কিলা লাগছে, কমেন্টো জানাইও, হ্যাঁ? অখন তোরা পণ্ডিতি করিয়ার বইয়া। পার্সেল এগু আইছে, আমার ফ্রেন্ডর বুরকা অর্ডার দিছিল। পার্সেল এগু চাইতাম। বেবি এগু আসলো, গুলো ফটো মারলাম। কিউট আছে না? না, রাইতে গেছে বাড়ি যাইতে যাইতে। গাড়ি পাইতে তোরা লেট অই গেছিল, সোমবার আসলো, পেশেন্টও বেশি আসলো, লেট অই গেছে বাড়িতে বাড়িতে। বাড়িত যাইয়ার গি অখন। আমার ভিডিও ভালা লাগলে like, comment, share করিও। ভাই গেছে টিউশন থাকি, অখন চিপস আনছে, তার গেছে চিপস আইয়া দিবার লাগি, আবার একটু ম্যাগি আনছে। বলেন তো আমরা ম্যাগি খাইতাম, ম্যাগি পছন্দ নায়, মানে, কিন্তু ভাই বোনে খাই না। তারে কইয়া দেস না, দেস না। কথা দাও। বিরিয়ানি আসলো, ঘুরে দিতে। ঠকাবে না। আমাকে।